బంగారం, బ్యాంకులు, ఇతర ప్రైవేటు సంస్థల్లో ఉన్న విడిపించి కొనబడును. కొమ్మూరి గోల్డ్, ఆంధ్ర మరియు తెలంగాణ. తీవ్ర అల్పపీడనం ప్రస్తుతానికి వాయుగుండంగా కొనసాగుతుంది. ఇది తుఫానుగా మారి పెను తుఫాన్గా కూడా మారే అవకాశం ఉందని విశాఖలోని తుఫాను హెచ్చరికల కేంద్రం అధికారులు ఇప్పటికే అంచనా వేస్తున్నారు. దీని ఎఫెక్ట్ వల్ల రానున్న 5 రోజుల పాటు కొన్ని చోట్ల భారీ వర్షాలు కూడా నమోదయ్యే అవకాశం ఉందని చెప్తున్నారు. ప్రస్తుతానికి దీని డైరెక్షన్ ఎట్లా ఉంది, ఎక్కడ లొకేట్ అయింది, డీటెయిల్స్ అడిగి తెలుసుకుందాం. సీనియర్ ఆఫీసర్ శ్రీనివాస్ గారు ఉన్నారు. సార్, ప్రస్తుతానికి వాయుగుండం ఏ డైరెక్షన్లో ఉంది, ఎక్కడ లొకేట్ అయింది? ప్రస్తుతం అయితే ఇప్పుడు ఈస్ట్ సెంట్రల్ బే ఆఫ్ బెంగాల్లో వాయుగుండంగా ఇది కేంద్రీకృతమైంది. అది ఒరిస్సాలో ఉన్నటువంటి పరదీప్కి ఆగ్నేయంగా 700 కిలోమీటర్లలోను, నెక్స్ట్ వెస్ట్ బెంగాల్లో ఉన్నటువంటి సాగర్ ఐలాండ్స్కి దక్షిణ ఆగ్నేయంగా 750 కిలోమీటర్స్ దూరంలోను, బంగ్లాదేశ్ కోస్ట్ చూసుకుంటే కేపీపుర దానికి కూడా దక్షిణ ఆగ్నేయంగా 730 కిలోమీటర్స్ దూరంలోను కేంద్రీకృతమైంది. ఇది ఫర్దర్గా పశ్చిమ వాయుదిశగా వెళ్తూ బై 23 అక్టోబర్ రేపటికి అంటే ఈస్ట్ సెంట్రల్ బే ఆఫ్ బెంగాల్లోనే అది సైక్లోనిక్ స్టార్మ్గా ఇంటెన్సిఫై అవకాశం ఉన్నట్టుగా మనం ప్రెడిక్షన్ చేస్తున్నాం. ఫర్దర్గా ఇట్ ఈస్ లైక్లీ టు మూవ్ ఇన్ నార్త్ వెస్ట్ డైరెక్షన్, అంటే ఈ వాయు దిశగా వెళ్తూ బై 24కి అది ఫర్దర్గా ఇంకా ఇంటెన్సిఫై అవుతూ సివియర్ సైక్లోనిక్ స్టార్మ్గా, అంటే తీవ్ర తుఫాన్గా మారే అవకాశం ఉంది. అది వాయు బంగాళాఖాతంలోకి రీచ్ అవుతుంది. అలాగే ఈ నేపథ్యంలో ఇది బై 24th నైట్ అండ్ మార్నింగ్ ఆఫ్ 25th ఈ ప్రాంతాల్లో ఇది నార్త్ ఒరిస్సా అండ్ వెస్ట్ బెంగాల్ కోస్ట్ తీరంలో ఉన్నటువంటి పూరి మరియు సాగర్ ఐలాండ్ మధ్యన తీరాన్ని దాటే అవకాశం ఉన్నట్టుగా మనం ఫోర్కాస్ట్ చేస్తున్నాం. సార్, ఇది తీవ్ర తుఫానుగా తీరం దాటే సమయంలో పరిస్థితి ఎట్లా ఉండబోతోంది, విండ్ స్పీడ్ ఎట్లా ఉండబోతోంది, అట్లానే ఎలాంటి డైరెక్షన్స్ ఇస్తున్నారు, ఎలాంటి హెచ్చరికలు కూడా జారీ చేయాలి? ఇప్పుడు ఇది ముఖ్యంగా ఇది ఒరిస్సా అండ్ వెస్ట్ బెంగాల్ కోస్ట్గా అయితే ఎక్కువగా దీని ప్రభావం అయితే ఎక్కువగా కనిపిస్తుంది. ఈ తీరం దాటే సమయంలో అంటే ఇన్ బిట్వీన్ మనం చెప్పినట్టు పూరి మరియు సాగర్ ఐలాండ్ మధ్యన విండ్ స్పీడ్స్ అట్ ది టైమ్ ఆఫ్ ల్యాండ్ ఫాల్ 100 నుంచి 110 కిలోమీటర్స్ విండ్ స్పీడ్ ఉండే అవకాశం ఉంది. అలాగే నెక్స్ట్ ఇప్పుడు దీని ప్రభావం మన వరకు చూసుకుంటే ఒక మాదిరిగానే ఉండే అవకాశం ఉంది. నెక్స్ట్ కమింగ్ 3 to 4 days వరకు కూడా ఒక మోస్తరు వర్షాలు కానీ అక్కడక్కడ వచ్చే అవకాశం, ఉరుములతో కూడిన జల్లులు. బై 25th ఉత్తరాంధ్రలో వరకు చూస్తే ఉరుములతో కూడిన జల్లులు 1-2 చోట్ల భారీ వర్ష సూచన కూడా ఇస్తున్నాం. ఉత్తరాంధ్ర తీరం వెంబడి మత్స్యకారులు అందరినీ కూడా రేపటి నుంచి అయితే మటుకి వేటకి వెళ్ళొద్దని చెప్తున్నాం. ఇప్పుడు ప్రధాన నౌకాశ్రయాలందరికీ కూడా 1వ నెంబర్ ప్రమాద హెచ్చరిక ఎగరేయాల్సిందిగా చెప్పాం. సార్, ఈ పర్టికులర్ తుఫానికి ఏమైనా పేరు పెట్టడం జరిగిందా సార్? అంటే అయితే ఇంతవరకు అయితే చెప్పలేదు, కానీ ఇది దానా తుఫాన్గా మనం రేపటి నుంచి చెప్తాం. తుఫాన్గా మారిన తర్వాత జనరల్గా మనం నేమ్ డిక్లేర్ చేయడం జరుగుతుంది. యాజ్ పర్ అవర్ లిస్ట్ చూసుకుంటే ఇది దానా తుఫాన్. సో ప్రస్తుతానికైతే వాయుగుండంగా కొనసాగుతోంది. తీవ్ర తుఫానుగా తీరం దాటే సమయంలో గాలుల వేగం కూడా ఎక్కువగా ఉంటుంది. ఇప్పటికే పోర్టులో 1వ నెంబర్ హెచ్చరిక కూడా నమోదు చేశాం. అట్లనే తీర ప్రాంతంలో వేటకు వెళ్ళేటటువంటి మత్స్యకారులు, డీప్ సీలో వేటకు వెళ్ళిన వాళ్ళని కూడా తిరిగి వెనక్కి రావాల్సిందిగా కూడా సూచనలు జారీ చేశామని విశాఖలోని తుఫాను హెచ్చరికల కేంద్రం అధికారులు చెబుతున్నారు. కెమెరా పర్సన్ శేఖర్తో లక్ష్మి, మనం టీవీ, వైజాగ్.